있으니 스테판 세주르네 프랑스 외무장관은 이날 블링컨 장관과 합류한 가운데 가자 지구 내에 휴전에 대한 대화가 진전을 이루고 있다고 언론에 밝혔습니다. 지금까지 BOA 세계뉴스 들으셨습니다. 출발 뉴스 쇼. 여러분 안녕하십니까? 4월 30일 화요일 새벽 BOA 출발 뉴스쇼 시작하겠습니다. 진행의 도성민입니다. 먼저 이 시간 주요 소식입니다. 토니 블링컨 미국 국무장관이 시진핑 중국 국가주석을 만나 북한이 도발을 중단하도록 북한에 대한 영향력을 행사할 것을 촉구했다고 밝혔습니다. 한국 대통령실은 북한의 비핵화 협상에서 중간 단계는 없다는 미국 측 입장을 확인했다고 밝혔습니다. 미국이 4월 말로 종료되는 활동을 종료하는 UN 대북제재 전문가 패널의 대안을 반드시 찾아낼 것이라는 의지를 밝혔습니다. 오늘 북한은 모든 지역 구름 많이 끼겠지만 평안도는 오후에 맑아집니다. 새벽부터 오전 사이에 안주와 평북, 자강도, 선봉, 해산 지역은 가끔 5에서 10mm 정도의 비가 내리겠고 삼지연에는 1cm 미만의 눈 소식이 있습니다. 최저 기온은 0도에서 12도, 낮 최고는 9도에서 24도 사이입니다. 첫 소식입니다. 미국